އަލްޔާ މުޙައްމަދު ޝާހިދު. 2007 ވަނަ އަހަރު މާޗް މަހުގެ 24 ވަނަ ދުވަހު އުފަންވި އަލްޔާ މުޙައްމަދު ޝާހިދަކީ ތާޖުއްދީން ސްކޫލުން ވިދާލި ހިންމަތްތެރި ކާމިޔާބު ދަރިވަރެއް. 2014 ވަނަ އަހަރު ތާޖުއްދީން ސްކޫލުން އުނގެނެން ފެށި އަލްޔާ މުޙައްމަދު ޝާހިދު ފާހަގަވެގެން ދިޔައީ އުނގެނުމަށް ޝައުޤުވެރި، ކާމިޔާބީއަށް ހިތްވަރުކުރި ހަރުދަނާ ދަރިވަރެއްގެ ގޮތުގަ. ހިތްވަރާއި ޝައުޤުވެރިކަމާއެކު އަލްޔާ ކުރި މަސައްކަތުގެ ނަތީޖާ ވަރަށް ފޮނި. އަލްޔާ ވަނީ 2023، 2024 ވަނަ އަހަރު އައިޖީސީއެސްއީ، އެސްއެސްސީ އިމްތިޙާނުން ޤައުމީ ގަދަ 10އެއްގަ ހިމެނި ފަޚުރުވެރި އެއްވަނަ ހާސިލްކޮށްފަ. މިއީ ސްކޫލާއި އަލްޔާގެ އާއިލާގެ އުފާވެރިކަން އެތައް ގުނައަކަށް އިތުރުކޮށްދިން ކާމިޔާބީއެއްކަން ފާހަގަކޮށްލަނީ ފަޚުރުވެރިކަމާއެކު. އަލްޔާއަކީ ގްރޭޑް 7ކުން ފެށިގެން ތާޖުއްދީން ސްކޫލްގެ ސްޓޫޑެންޓް ލީޑާސް ކައުންސިލްގެ މެމްބަރެއް. 2023، 2024 ވަނަ އަހަރު ފާށަނާ ހައުސްގެ ކެޕްޓަން. މީގެ އިތުރުން ހޯމް ސައިންސް އެންޑް ލައިފް ސްކިލްސް ކްލަބާއި، ކޯޑިން ކްލަބާއި، ހިއުމަން ރައިޓްސް ކްލަބްގަ ހަރަކާތްތެރިވި ދަރިވަރެއްގެ އިތުރުން ހީވާގި ގާލް ގައިޑެއް. އަލްޔާއަކީ އުނގެނުމާ އެކުއެކީ އިތުރު ހަރަކާތްތަކުން ކާމިޔާބު ހޯދުމަށް މަސައްކަތްކުރި ދަރިވަރެއް. އޭގެ ތެރެއިން އިންޓަ ކްލާސް ހޭންޑްބޯޅަ މުބާރާތާއި، އެނިވަސަރީ އާޓް ކޮމްޕިޓިޝަން މުބާރާތާއި، އިންޓަ ހައުސް ބަހުސް މުބާރާތާއި، އޯޕަން ޤުރުއާން މުބާރާތާއި، އޯޕަން މަދަހަ މުބާރާތް ފާހަގަކޮށްލަން. އަލްޔާއަކީ ޤައުމީ އަދި ބައިނަލްއަޤްވާމީ އެކި ކަންކަމުގަ ސްކޫލް ތަމްސީލް ކުރުމަށް ނުހަނު ޝައުޤުވެރިކަމާއެކު ބައިވެރިވާ ދަރިވަރެއް. އެގޮތުން އާތް ޑޭ އެސޭ ރައިޓިން ކޮމްޕިޓިޝަންއާއި، ޖީއޯއައި ޕީސް އެސޭ ރައިޓިން ކޮމްޕިޓިޝަންއާއި، ޑިމޮކްރަސީ ޑޭ އާޓް ކޮމްޕިޓިޝަންއާއި، ޔުނިޕިއަން އާޓް ކޮމްޕިޓިޝަންގަ ބައިވެރިވުމުގެ އިތުރުން، ކުއީންސް ކޮމަންވެލްތް އެސޭ ރައިޓިން ކޮމްޕިޓިޝަންގަ ބައިވެރިވެ، ރަން އެވޯޑް ހޯދުމަކީ އަލްޔާގެ ކާމިޔާބީތަކުގަ ގުނާލެވޭ ކަންކަން. ކުރެހުމާއި ފޮޓޯ ނެގުމަށް ޝައުޤު ހުންނަ އަލްޔާއަކީ ވާހަކަ ލިޔުމާއި ވާހަކަ ކިޔުމަށް ނުހަނު ޝައުޤުވެރިކަން ހުރި ކިޔަމަންތެރި ދަރިވަރެއް. ކޮންމެ ހިނދެއްގަވެސް ސްކޫލަށް ރީތި ނަން ހޯދާ ދިނުމުގަ ދެމިހުރި ހިތްވަރުގަދަ ދަރިވަރެއް. އަލްޔާގެ ރިވެތި އުޅުމާއި ނުގުޑާ ފަދަ އަޒުމަކީ ތާޖުއްދީން ސްކޫލުން ތާ އަބަދު ހަނދާން ކުރާނެ ކަންކަން. މި ސްކޫލްގެ ކޮންމެ ދަރިވަރަކަށް މިސާލެއްފަދަ ކަންކަން. ތިޔަ ދެއްކި ނަމޫނާއާއި ހޯދި ފަޚުރުވެރި ކާމިޔާބީއަށް ތަހުނިޔާ ކިޔާ ހާލު ތާޖުއްދީން ސްކޫލް އެދެނީ އަލްޔާއަށް އަރުތަވެރި ނަޔާ ކުރިމަގެއް. އެންމެ ފުރަތަމަ އަލްޔާއަށް މިފަދަ ފުރުސަތެއް ލިބުނީތީ މާތް ﷲ އަށް ޙަމްދު ކުރަން. އަލްޔާއަކީ ދުވަހުން ދުވަހަށް ފިލާވަޅުތައް ފުރިހަމަ ކުރުމަށް ހާއްސަ އަހައްމިޔަތުކަމެއް ދޭ ފަޚުރުވެރި ދަރިއެއް. ރޭވުންތެރިކަމާއެކު ވަކި ތަރުތީބަކުން މަސައްކަތްކުރާ ހިތްވަރުގަދަ ކުއްޖެއް އަސްލު އަލްޔާއަކީ. މިފަދަ ކާމިޔާބީއަކާ ހަމަޔަށް އަލްޔާއަށް ވާސިލްވުމުގަ މުދައްރިސުން އަދާކުރެއްވި އަގުހުރި ދައުރަށްޓަކާ އަޅުގަނޑު އެބޭފުޅުންނަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. ހާއްސަކޮށް މާދިހު ސަރ، ޝެރީން މިސް، ނަސީރާ މިސް، މަރީ މިސް، ޝިއު މިސް، ރަފާ މިސް އަދި ސާރާ މިސްގެ ނަން ފާހަގަކޮށްލަން. މީގެ އިތުރުން ދަރިފުޅުގެ މާމަޔާ ބޮޑުދައިތަގެ އަގުހުރި އެހީތެރިކަން ފާހަގަކޮށްލަން. އަލްޔާގެ މި ކާމިޔާބީގެ އަސްލު ސިއްރަކީ ވެސް ހަމަ މި ލޮބުވެތި ބޭފުޅުންގެ އެހީތެރިކަމާ އެއްބާރުލުން. އަލްޔާއަކީ ހަގު އުމުރުން ފެށިގެން ވެސް މުދައްރިސުންނަށް އިޙުތިރާމް ކުރާ، އަހްލާޤް ރަނގަޅު، ބަސްއަހާ އަދި ކިޔަމަންތެރި ދަރިވަރެއް. ދަރިފުޅަކީ ދީނީ ކަންކަމަށް ވަރަށް ބޮޑު ލޯތްބެއް ކުރާ، ނަމާދުތައް ފަރުވާތެރިކަމާއެކު އަދާކުރާ، އަދި ޤުރުއާން ކިޔެވުމަށް އަހައްމިޔަތުކަން ދޭ ހުލްގު ހެޔޮ ކުއްޖެއް. މީގެ އިތުރުން އަލްޔާގެ އަމާޒަކީ ކުރާ ކޮންމެ ކަމެއް ވެސް އެންމެ ފުރިހަމަ ގޮތުގަ ކުރުން. އަލްޔާއަށް މަންމި ބުނެލާނީ، ތިޔަ ހޯދި ކާމިޔާބީއަށްޓަކާ މަންމި ނުހަނު ފަޚުރުވެރިވެ، ހިތުގެ އެންމެ ފުންމިނުން މަރުޙަބާ ދަންނަވަމޭ. ވަކިން ހާއްސަކޮށް މަންމި އުފާވަނީ، ނާކާމިޔާބީގެ ވަގުތުތަކުގައިވެސް ހިތްވަރު ދޫކޮށްނުލާ، އަބަދުވެސް ކާމިޔާބީ ހޯދުމަށް ދަރިފުޅު ކުރާ މަސައްކަތް ފެންނާތީ. ދަރިފުޅާ، މަންމި އަބަދުވެސް ހުންނާނީ ދަރިފުޅާއެކުގަ. މަންމި ދަރިފުޅު ދެކެ ނުހަނު ލޯބިވޭ. މަންމިގެ ހިތުގެ އެދުމަކީ އަދި ދުޢާއަކީ ދަރިފުޅުގެ އުއްމީދުތައް ހަގީގަތަކަށްވެ، ފަހި އަދި ފާގަތި މުސްތަޤްބަލެއް މާތް ﷲ މިންވަރު ކުރެއްވުން.